ថ្ងៃនេះខ្ញុំចេញមកឲ្យបងប្អូនទាំងអស់គ្នាជួយឲ្យចែករំលែកបន្តថ្ងៃនេះខ្ញុំនិយាយអំពីបច្ចុប្បន្នភាពក្នុងប្រទេសកម្ពុជានិយាយរួមគឺទូទៅទាំងអស់រឿងជាពិសេសគឺកត្តាជីវភាពរបស់ប្រជាពលរដ្ឋខ្មែរដែលក្នុងសម័យកាលនៃ COVID-19 ហើយចំណាប់ការឬក៏វិធានការរបស់លោកហ៊ុនសែនទៅលើប្រជាពលរដ្ឋខ្មែរអញ្ចឹងបងប្អូនទាំងអស់គ្នាខ្ញុំបងឲ្យបងប្អូនជួយ share នេះបើសិនតែ Facebook របស់ខ្ញុំនៅគឺខ្ញុំអាច share ខ្លួនឯងបានចូលទៅក្នុង group ផ្សេងៗប៉ុន្តែឥឡូវនេះគឺយើង share អត់បានទេគេបិទបាទគេបិទគឺចំនួន7ថ្ងៃនៅ3ថ្ងៃទៀតគឺយើងអាចដំណើរការធម្មតាតតាំងប្រយុទ្ធនឹងរបបលោកហ៊ុនសែនបានតទៅទៀតតែទោះបីជាយ៉ាងណាខ្ញុំបានសម្ភាសន៍នៅមាន page នៅមាន Facebook មួយចំនួនទៀតដែលកំពុងតែដំណើរការហើយ Facebook មួយចំនួនគឺដូចជា Facebook ភរិយាខ្ញុំក៏ដូចជា Facebook របស់ខ្ញុំផ្ទាល់ជីមផាត់ដែលកំពុង live នេះបាទប៉ុន្តែយើងជាប់នៅក្នុងការ live យើងមិនអាច share បានអានឹងវាជាបញ្ហាមួយដែរអញ្ចឹងហើយបងប្អូនថ្ងៃនេះខ្ញុំឃើញព័ត៌មានជាបន្តបន្ទាប់រឿងចំណាប់ការឬក៏វិធានការរបស់ហ៊ុនសែនទៅលើប្រជាពលរដ្ឋខ្មែរពីមួយថ្ងៃទៅមួយថ្ងៃកាន់តែខ្លាំងទៅខ្លាំងទៅហើយប្រជាពលរដ្ឋខ្មែរហាក់បីដូចជាមិនសូវយកចិត្តទុកដាក់ឬក៏ស្ដាប់លោកហ៊ុនសែនទេតាមមូលហេតុអ្វីរឿងនេះខ្ញុំនឹងបកស្រាយនៅពេលបន្តិចទៀតនេះខ្ញុំនឹងអត្ថាធិប្បាយឲ្យបងប្អូនបានយល់បានស្ដាប់ទាំងអស់គ្នាឥឡូវនេះកលេចទៅកម្ពុជាបច្ចុប្បន្នភាពនៅប្រទេសកម្ពុជាគណៈគុណម្ចាស់កពអងបងប្អូនប្រជាប្រដ្ឋខ្មែរដំណឹងដែលយើងទទួលបានគឺកម្ពុជាប្រជាពលរដ្ឋមិនត្រឹមតែអត់ស្បៀងអត់អាហារទេប្រជាពលរដ្ឋបន្តបន្តពីថ្ងៃនឹងទៅដល់ថ្ងៃស្អែកពីថ្ងៃស្អែកទៅដល់ខានស្អែកពីមួយសប្តាហ៍ទៅដល់មួយខែនឹងបាត់បង់ការងារជាបន្តបន្តនេះអ្វីដែលយើងទទួលបានពលរោងចក្រមួយចំនួនត្រូវបានឆ្លងកូវីដរោងចក្រមួយចំនួនត្រូវបានផ្អើលរោងចក្រមួយចំនួនកំពុងតែបិទទ្វារជាបន្តបន្តប៉ុន្តែអ្វីដែលប្រជាកសិករបើប្រជាប្រដ្ឋខ្មែរត្រូវជាកម្មករក្បាលចាំលេងទុកក្រោយទៅដុំក្តាំងណាអ្វីដែលយើងដឹងនោះគឺនៅពេលដែលបិទទ្វាររោងចក្របាទជំរាបសួរណាមីងបាទនៅពេលដែលបិទទ្វាររោងចក្របញ្ហាផ្ទុះកូវីដនៅក្នុងរោងចក្រនីមួយៗគឺកម្មករកម្មការនីក៏ត្អូញត្អែរអំពីការព្រួយបារម្ភចំពោះថៅកែដែលបិទទ្វារសម្រាប់ចិត្តបិទទ្វារគឺมันបានទូទាត់ប្រាក់អត់ពួកគាត់នេះគឺជាបញ្ហាដែលកម្មករកំពុងតែអួយតែកម្មករដែលកំពុងតែពិបាកចិត្តនៅពេលដែលទូកូវីដនៅពេលដែលរោងចក្របិទទ្វារហើយរោងចក្រមិនក្រមពីថ្ងៃនឹងយើងទទួលបានមិនក្រមពី50ទៅ60រោងចក្រទេដែលកំពុងតែបិទទ្វារជាបន្តបន្តហើយនឹងស្អែកខាងស្អែកទៀតនឹងបិទទ្វារជាបន្តបន្តទៀតអញ្ចឹងនេះវាជាបញ្ហាមួយដែលមិនត្រឹមតែប្រជាពលរដ្ឋអូនតែអត់ស្បៀងអត់អាហារអូនតែរឿងអត់លុយបងធនាគារទេគឺអត់ទាំងការងារទៀតអត់ទាំងការងារទៀតព្រោះយើងដឹងហើយថារាជធានីភ្នំពេញទាំងមូលត្រូវបានបិទខេត្តមួយចំនួនត្រូវបានបិទផ្លូវធំធំមួយចំនួនដែលជាផ្លូវសេដ្ឋកិច្ចសម្រាប់ប្រជាពលរដ្ឋផ្លូវសេដ្ឋកិច្ចជាតិសម្រាប់ប្រាក់ចំណូលគឺត្រូវបានបិទទាំងអស់អញ្ចឹងនេះគឺជាបញ្ហាអញ្ចឹងហើយខ្ញុំគ្រាន់តែលើកមកនេះដើម្បីធ្វើការប្រៀបធៀបចាំស្អែកនេះខ្ញុំនឹងទៅធ្វើការឡាយផ្ទាល់នៅពេលដែល Fresh New ពួក Fresh New យករូបភាពពីប្រទេសថៃទៅផ្សព្វផ្សាយប្រៀបធៀបដើម្បីថាมันបាត់តែកម្ពុជាទេប្រទេសថៃក៏បាត់ស្អែកនេះខ្ញុំនឹងធ្វើការឆ្លើយតបទៅនឹងក្រុមព័ត៌មាន Fresh New ដែលបានយករូបភាពពីបតូណាមក្បែរបតូណាមយកទៅចុះផ្សាយថានៅតំបន់បតូណាមថាទុះកូវីដខ្លាំងមិនថាកម្ពុជាទេនៅប្រទេសថៃក៏ទុះខ្ញុំនឹងទៅថតនឹងផ្ដិតយកទិដ្ឋភាពនៅបតូណាមដែលជាកន្លែងដែលទុះកូវីដខ្លាំងកន្លែងដែលឆ្លងកូវីដដែលឃើញទួលរលេចក្នុងមួយថ្ងៃមួយថ្ងៃរហូតប្រទេសថៃជាង100ជាង1700 1800ក្នុងមួយថ្ងៃមួយថ្ងៃនៃការឆ្លងប៉ុន្តែប្រទេសថៃអត់ដូច
เอาไว้ได้ระบอบหลุดคนแฟนเฟื่อหรือก็จำนักการระบอบหลุดคนแทนเคเวอร์หรือก็ประเทศนาการเฟื่อเตะหลุดคนแฟนเฟื่อเตะระบอบที่กรงนำไปเฟื่อเตะบ่อยเยอะกระเล็กปีประเทศไทยตัวใบโควิดตุ่มง่ายรอบป้อนกันหน่อยดำเนินการกระต่ายชีวิตเพียบระบอบประชาธิปไตยเฟื่อดำเนินต่อทุกการประกอบการงี้ต่อตัวเตียนธรรมดาคืออัตเมียนการบัดตบโดยนู่นระบอบติกรงพนมเปญตียังเคยถักข้อขึ้นได้ง่ายบ่บอมโอนเหมือนชื่อขยมขนมการไล่นี่ใส่นี่ขยมหนึ่งตกบอกสายตัวนู่นดับบอนกับไล่เซนเซนเตียดเตยดับใบทอดยอดตัดพิบบังไฮตัดพิบจะแสดงแต่ประเทศไทยบานฉลองโควิดโดยหนึ่งการไปเชียร์ตายตายแฮตเอาไว้บานเชียร์เกมเหมือนบัดกลางงี้เกมเหมือนเกมเหมือนพัดไหนกันไล่เบียงห้ากันไล่ลุกโดยังได้ท่ากันไล่นู่นเป็นยังสัตย์กันไล่โรซีกันไล่ประกอบกลางยีระบอบบอกโอนปันได้หลุดคุณสัตย์บัดจัดเชิงแต่ดองระหดบังแข้งไปเชียบรัดมันอ้อยเจงปีมุกฟีเตะหลุดได้ติดยังขย่มหนึ่งประเดี๋ยวติดเพียบกับอ้อยขย่มท่าเอตาสภาพทั่วการปฏิกรรมทั่วการเยียต่อการระบอบกรองพลเป็นนั้นตาสภาพเมียนไออ่างให้สภาพปฏิเทียบหนึ่งประเทศไทยตาสภาพเมียนพอตามบางไฮเตขยมหนึ่งย่ออารูพีฟเฟรยูนั่งอารูพีฟได้ขยมโชว์หนึ่งประเทศไทยบางไฮบอมโอนทางสัตว์เลี้ยงคืนเด้โดยคืนเด้โดยเอาไว้ได้เฟรยูย่อตกทรายโดยเอาไว้ได้เฟรยูย่อแต่เจาะได้หรืออัดหรืออัดจังขยมหนึ่งถอดให้นกเป็ดได้ประชีพประดิษฐ์เกื้อดำนาต้มมอธรรมนามาโตดุบก็มาโตดุบธรรมนาบักลานก็บักลานธรรมนาหนึ่งเวียจีจีบอมโอนขยมหนึ่งบังไฮบอมโอนเคยจังยังกระเล็กเต่ากำประชีวิ่งปฏิกรรมประชีมาดอกเปลี่ยนปัจจุบันนกปฏิกรรมประชีปัจจุบันอภิบนกปฏิกรรมประชีบ่อยยังเดี๋ยวยี่ปีรุ่งจักบอมโอนเคยง่ายมันทำแต่ไงนั่งไงจำมือไฟชีบันตอบันตอบเตี้ยหนึ่งบัดเวียหายบัดเวียบ่สั้นแต่หุ่นแฟนมันส่งกัดต่อเลือตกไก่ชีวิตสำคัญมันแต่คือตกไก่โรงจักรสำคัญมันแต่คือเมโรงจักรนั่งไงเราเป็นแบบบัดเทวนั่งอัดประการมาก่อแบบบัดกรึบกรึบกรึบก็ลาหมอกยืมเมียนบัดสอดยืมเมียนเมรินนี่สิก็ได้ปลุยบารมีการปลุยบารมีระบบบอมโอนกรรมก่อกรรมการนี้แบบพยาซามากันขยมก็โดยเฉพาะขยมในเย่เรื่องตะไคร้อัดตูตัดประแข่จูนปุกกัดบัดเวียบัดอัดมีนเบิกประแข่บ่สั้นแต่หุ่นแฟนเย่แต่ไปโควิดเย่แต่ไปเทียนกาเย่แต่ไปฉบับให้อัดกึศกู้กันเลยนี่เต้เปิดนะกรรมก่อหนึ่งขยมประเบิกเลยตะไคร้นี่มวยหรือมวยมันเบิกเลยกรรมก่อไปตากรรมก่อยืนเชียงปมใบปมบุญเมินเนี่ยได้รุ่งจักรตระบาลสำหรับจัดบัตรเวียนเกิดอย่างนั้นบัตรเกมันบัตรประคายอ้อยยืงตายยืงเต้าทัวอย่างนั้นจำนวนนี้ต่อแต่รัฐาปิบานมีดักน้อมในปฏิกรรมไปเชียร์เต้าปังรึงเต้าหนียี่เต้าโยชจัดตุดักตัวนี้อัดเมียนอ้อยคว้ามาแกะมาเซนต่อเลิกกรรมกรกรรมการนี้ได้กี่บัตรเวียนไมันชูนำนังหรือก็บัตรเวียนไอ้มันบัตรประคายมันตู้ตัวเต้เรื่องนี้คือหุ่นแฟนเต้าแต่เกิดกูโดยที่คนไม่อมตะนี่มองกวาดนู่ประเทศไทยกวาดจีโปลกอบ้ามันชื่อสู้กวาดชาติสู้กวาดคนไม่อมตะนี่กวาดก่อจีโปลกอโดยเฉพาะได้ปัจจุบันนู่ประเทศไทยคือมันโดยการไปชีดโดยเฉพาะทางจังจังบอมโอนจำโรงจำศาสนาไงใส่เฉพาะหนึ่งทั่วกาลายจูนในเยจูนบอกสายจูนบางไฮตัดเพียบนกนู่ประเทศไทยได้แฟนยูเวียนั่งแฟนยูเวียดักสายหนึ่งจังยังกันเล็กเติมมือการไปชีดเป็นเลยฮะขยมท่าปะเชียบรอดได้กบปงแต่สงบขนมเจปะเชียบรอดกบปงแต่ทั่วกาสกสกปะเชียบรอดกบปงแต่เมียนกาอีปะเชียบรอดบานประไห่เบิกรอไห่ปันไตจับไปใส่นี่คันใส่มวยซับนาทีมวยไข่เทียดกรรมกรหนึ่งบัดบองกาอีทัวกรรมกรหนึ่งขึ้นเมียนลุยบองธนีกีกรรมกรหนึ่งขึ้นเมียนลุยจูลเตะสำนักบองคลายตึกคลายเพลิงเต้เรื่องนี้จีปัญหาเด็กยมจองเลือกบ่เบาสายนี่คือจีได้บารมคือจีตกของวารบบองโอนกรรมกรกรรมการนี้เอาไอ้สระขมายก็ด้วยเชียร์กาปุ้ยบารมระบบปิชิปรัดขมายตาวิสนาเต้าไงขังมุกปิชิปรัดหนึ่งเต้าจียังนาจังเบอร์คุณแฟน
แผนกาหรือก็ประเทศนาการบอกคนแฟนเหมือนกึดกูเต๋อไกลนี่คือบอกโอนพวกเราทำไมฉีดเนื้อโรคโรคตีมวยคือบัดบองกลางอีตีปีคือขมิ้นประจำโนลมันโนยืงเจ็ดท่อมาด้าคือขมิ้นประจำโนลหายขมิ้นกึดไอเชงเต๋อให้มาดาวเปลี่ยนตาบอบโอนเมียนบาดดังเตะจิมริสูโลมูสคิมบอบโอนยังออกนี่โจมุนโจกรอยกันนาคนจักรบองมาดาวปีลีกดเมียนไอเตะเมียนแต่ปลุยบารอมดิยมส่งงอมนักนองเตะบ่กดใจมังคังกราวดำใบรอตะตูเตียนประกอบกลางยีไอเซนซิงคืออาญาพอระบอบตีกรงนำไปจับบ่อดักลานนะจับบ่อดักลานกินยีแต่ปีฉบับกินยีแต่ปีนาคาตายก็อัดยีปีนำนาสายเรื่องนี้เด็กชมเต้ายีจังอาไว้ได้ได้ยืงต้องออกนี้ขยมเมียนหมดในยีบอมโอนเนี่ยขางขน่องกัดบอปอดเมียนหมดขยมในยีจังบอกขยมในยีขยมมันในยีขยมมันไอ้สงอมมันไอ้ดีมันไอ้บอกในมือเคยไปบอกบอมโอนขยมเวียนตัวนี้ให้ขยมบอดในยีอัดบ้านนี่แต่การลากขยมในยีต้องบอมโอนกัดสนามกัดทางไอ้ถึงดอลกัดซูงนี่ไอ้ถึงดอลกัดซูงนู่ไอ้ถึงดอลนั่นนี่นั่นนู่นั่นทมนี่ทมนู่เกี่ยนช่วยเราดำน้ำใสสำหรับบอมโอนกรรมกอกรรมการนี้ได้กับปุ้งใต้ประชมหนึ่งไปอย่างฮะที่แบบแฟกคือการบัดเวียบบัดโดยเป็นปานชูดำหนังชื่อดังไอ้มาดอนมองนี่คือเชียงฮาสับรงจักจังฮาสับรงจักนี่คือจีบเพลาก้าปันแต่หนึ่งเมียนเชียบันโตบันโตเตี้ยเป็นลูกบอมโอนรบเมินรบกวนรบแฟนเนี่ยประชมหนึ่งอัดกลางอีทัวโบจีทอมมาดามคนแฟนเนี่ยเยี่ยมปีโควิดตุกไกลนาบัดไกลหนึ่งตุกไกลนาบัดไกลหนึ่งปันแต่บางยี่สิบปีดำนักสายคืออัดเมียนต่อแต่สอบจังขยมในยี่นี้คือจังอัดเมียนดำนักสายจังกึดกูเรื่องกาลบ้ากาปลุยบารมระบบบอมโอนกรรมกอกรรมการนี้ได้กับปุ้งแต่ประชมบ่หุ่นแฟนเหมือนกึดไกลในตีปัญหาประชมระบบบอมโอนเนื้อเตียนก็ได้ปลุยบารมระบบกรรมกอกรรมการนี้เนื้อเตียนจังบอมโอนกึดพิจารณาต้องออกคดีจิมุขยมบาดสภาพในนี้ให้เจ้าตนแต่หนึ่งรุงจักหนึ่งไปหนึ่งประต่อกาบัดเจียบันต่อบันต่อบัดตามเด็กยมดังคือมันไอ้ดำนาคาบานรุ่นโดยมันเมียนโควิดมันตุกโควิดโดยผมบนบานเนี่ยคือเต้าแต่บัดพอเยิ้งเคยย่อยสกามแบบเพียบบอมโอนจีลานถึงอีดแนนันตันตับปีปีกับปงสปือหมกกระดาหมกแฮกกระดาปีแฮกกระดาหมกนมเป็นหมกตะขมาวดำใบทัวกาโนจีลานถึงอีดคืนแนนันตันตับให้บอมโอนนกเปลือกได้เก็บบัดรูจักนึงตาบองโอนเมียนลอยอ่ะนะบองคลายเตียจูบองโอนเมียนลอยอ่ะนะบองตึกบองเพลิงบองโอนเมียนลอยอ่ะนะติงใบหกแต่อ๋อนี่คือตบปึ้งรถหาปีบาลตบปึ้งหลุดคนแฟนจ้องบอลหลุดคนแฟนปันใต้ขยมหูจัดขยมหูจัดนกเปลือกได้มาดอลเปลือกเบียงอ่ะฮะเราบอบหลุดคนแฟนมันตอนกึดกูอ๋อวิลอ๋อประสาสำหรับประชีพประคมัยหน่อยตีใบจะจงคอยนี่ขยมเคยทาโพดเมียนมวยได้หลุดคนแฟนบานบัญชีอ้อยเหมือนไตรริชกาหรือก็บัญชีเต้าเนี่ยเซนเซนเทียดดับใบดักเสบียงดักอาหารโยตลกบัญชีจูนบัญชีประหลาดเนี่ยเรื่องนี้ได้เรื่องขยมหูจัดบัมพอดบางคนเรื่องนี้ได้เรื่องขยมหูจัดบัมพอดเราเปลี่ยนได้ยังดังท้าเนี่ยสำหรับคนแฟนบานแนนนอมเอาไอ้กระสุนปฏิกรรมมาปฏิกรรมรีบจอมเชี่ยบันตอนอ้อยเมียนกากดกงหนังดักจูนพดกงนั่นมันฟรีนะบาทกดกงดักจูนหนังใจเบียงฮะลุออยประชีพบรอดนกน้องดับบอลบัดตบจังเมียนในทางคนแฟนจับดำบัญชีก็สู้ประเดี๋ยวกรรมก็ด้วยเชี่ยมันไตรริชการดับใบดักเบียงดักฮะไตรคอมีไอต้องอ่านให้ยูแต่ลุจูนประชีพบรอดอะบอมอดเกิดไม่กันไรนี่ยอไตรคอสเบียงฮะลุจูนประชีพบรอดให้บะยืงเยี่ยมปีลุตาปะเชียบรถเมียนลอยแอนาตติงไตรคอสเบียงฮาปีหุ่นแฟนบอกการงี้ยืมขมิ้นเถื่อนนะฮะการงี้เราบอกปูกอดรูงจักรบาลบัดเนื้อรถมาโตดุบหน้าบอกขี่ไล่ย้อยรถให้นักนะกรรมเหมือนเจ็บจอบนั่งไอ้บงตัดดุบไปหน้าเนื้อรถมาโตดุบเนื้อรถกองใบตัดใส่ให้หุ่นแฟนอัดเมียนเนี่ยอัดเมียนลอยดับใบติงเสบียงหาชุนไปเชียร์ประดับขนมเปิลยะเปิลเหมือนซาปนาหรือก็อัดดับบุญไงนึงดิ
วิธีในการนี้เราแต่ช่วยปูรอดอัดเมียนสมัติพิบติงเบียงหาปีหุ่นแฟนเองได้ขยมดึกเคยสาดึกจิ้งจุนท่าแต่กวาดโยแต่แจกฟรีฟรีจุนแบบเชี่ยปูรอดใบจิตดึกโยแต่ลูกบัดกรองบัดซาบัดกระไลโรซีหรือบอบบอลโอนอ่ะแล้วนึกรัดเจนมุกรัดเจนกบาลดึกจิ้งจุนเบียงหาโยแต่ลูกจุนแบบเชี่ยปูรอดแต่เติมเต้าได้เราเลือกเราเลือกไปพบโลกได้เมียนเมดักนอมจังอ่ะฮะนั่นเองเราอเมริกันอ่ะตามเมียนเมดักนอมดักจนจูนเบียงหายโยต่อโลกจูนไปเชียร์ประดับเตะดาวสมบัยอ่ะอันเราเนื้ออัดมาเนี่ยบําอุ่นนะกรอนใต้ไปเชียร์ประดับเจนปิดเตะจับไวจับตอดโดยใส่อ่ะนักสหาวะจองโยกับรู้ตามพุ่มมีอ่ะนักหุ่นแฟนเนาะเข้มในเย่นี่ฮะบําอุ่นเข้มเปรียบเทียบนอน้าก็กิจจองสลับนอน้าก็กิจจองรู้ได้ขมิ้นนอน้ามันเนี่ยกิจจองสลับเต้ปอนแต่โดยอ่อมนายในการตรีเคลียนกับเปียเจนเจมกรมครูซาหรือบกวดกอดชีวิตแท้คืออปุมาได้ทั้งไงเจนตัวโรซีเจนตัวประกอบการเงียตัวใบทางการเงียนั่งเตารวงครูเตาเมียนฮานิพย์อย่างน่าก็ได้ตรำมือกับปองนั่งไอ้หายลุกหายจะรอดนั่งลุกน้องดำไล่ไฟเด็ดสุดสุดได้บ้องบาดหุ่นแฟนจอบาดจีจอบาดนั่งเอาคนจีนบ้องแล้วยังกึศมือบ้องอ้วนยังกึศมือมันติดมือมันโน้ยยังอัดคอไอปีขดามหนึ่งแก่ไปอัดคอไอปีสัตว์โนเตอันนี้พี่ว่าเหมือนมันเปรียบเทียบไปมือเงี้ยบ้องอ้วนเนี่ยบ้องอ้วนได้เคยแก่ปอดได้เคยขดามปอดตุ๊บเบย์แต่เวชเชนมาโรซี่เวชดังทำเหมือนนึกจับวีซีแก็บก็ได้ดังทำเหมือนนึกเต้ากาวีชีจำได้ยังฮะแต่ตุ๊บเบย์อย่างน้าก็แก็บไปเต้าเชนปีเชนปีร้อนได้ก็ดามกับเต้าเชนปีร้อนได้ตุ๊บเบย์แต่เวชดังทำกันไล่นึกเหมือนนึกชานกันไล่นึกเวชกรดนะสัตว์ไอ้ก็ได้เคยวีหรือวีดูชลูดูกระดานนี่ก็ได้ปลาตีนก็ได้ดับใบสวายรอสบียงหาดับใบกับเปะระบอกล้วนวีสกจัดเจงตัวใบเจงมอกิจับซีตัวใบเจงมอกิบังสำลับก่อวีปะไทยได้มันนึกยื่นนกน้องเปี้ยเล็ดโดยขี้เนี่ยนกเปี้ยแหล่ลูกคุณแฟนด่าไปเทียนกาบัดตบเนี่ยไปเทียนกาบัดตบเนี่ยให้ปุกกดนกน้องแต่นกบ้านได้บ่มีปีใบกิจับหกใบบนดับเนี่ยเนี่ยก็ปีใบกับปองหกมาครูซาเนี่ยบอปรุงเนี่ยไตรข้อกับปองมากับปองปีกับปองหกดับมาไปเนี่ยเนี่ยถ้าไอ้กัดเราตรอมบ้านเนี่ยกัดเราเราตรอมมัดบ้านเนี่ยกัดเราเจงตัวใบเจงมาตรอมบ้านอ่ะยาทอระบอบตีกรองตรอมบ้านปุ๊กระบอบหลุดคนแซนไปชี้ปอนเรานั่งลุยไปเชียเต้าเศร้าสกฮาไปเชียเต้าอามันแนทไปเชียเต้าไอ้มวยฉุนโดนนั่งอ้อยเลนเด้อดังเต้าจับเต้าหยดขนมตะลากาเต้าหุ่นแฟนบัญชีดักมัดจังตะมองเจ้าปูกอดอันเมียนจิมเรือเลยหลุดหุ่นแฟนไอ้เต้ายุ่นอมปีเหมือนนึกเลียนขี้เมียนหน้าเกิดดิสลับดอกนมเตี้ยตีเกิดคลายได้โควิดแต่เบอร์นู้ขนมเตี้ยสลับเลยดักบายคุณแฟนไอ้ดังไอ้ดักนอมแฟนสัตว์ชนะดังท่าไปเชียร์ประรัตคุณไอ้กรอประมาณเมียนประมาณเนี่ยเมียนแต่ปูอกง่ายจมติวจมตักประมาณเนี่ยประมาณก็มาแล้วเนี่ยกรอประมาณรวยประมาณแฟนประมาณเลียนเนี่ยประรัตทำไมเมียนบ้านดังตัวเล็กคลาดิกรอนมาเพื่อจะปูก็ขยมกับยากีนเอาไทยหรือประมาณเลียนนกกระเรประมาณเลียนนกปัดดาปัดเต้ปัดเต้จันปัดเต้โดนดิซีประมาณเลียนเราโยกอะไรนี่เนี่ยนกน้องสกสมเตียนรู้สับรามเอียดใจรู้มาทั้งไงทั่วมาทั้งไงรู้มาทั้งไงมีบ้านดังคลาดิครูนายฉีดเมดักน้อมเจ็ดแต่ตรมแต่มือนี่ละกาบังอวดซ้อมไปเรียนยมสะอาดแต่เหมือนดังทากตาชีแบบเพียบระบอบไปเชื่อประครูนายเนี่ยเหมือนมีนกูวิดก่อนวิดแต่นี่จ่อต่อมร้อมไอ้กูวิดหลุดคนสายไอ้บัดตกติ๊กตีอ้อนี่ไอ้ก่อนรู้ไอ้หายไปเที่ยนกาหรือบ่หลงคนสายในจงก็จับตัวนั่งบ่เหมือนนึกเมียนใบหูเหมือนเจงมาอ้อยเขาบ้าหลงไอ้ตัดเลยนี่
ปมนุษย์อัดเมียนบายโฮบบ้ามนุษย์เมียนโฮบกรบกรอนขึ้นเมียนหน้ากับใจเนี่ยให้เมื่อประมาณไงเนี่ยเมื่อจับตัวแต่นักครอนะขย่มในเย็นนี่บ้าโอนไปจ้าหน้าแต่ก็ขึ้นที่มร้อยหน้าชิงเนี่ยไปจ้าหน้ามือไปจ้าหน้าแต่ก็ขึ้นมือหมดดอลดำหน้ากาลีได้หรอบอบหรือคุณแฟนจับตัวพองจับใบขนพองจับหยอดกุกสักแต่นักครอขมิ้นกะโลดะมิ้นเจ็งหมอไอ้กิตรดิกะโลดะมิ้นมันมาชีมาโตชีกองลูกปลายลูกปากกาดำใบไอ้กิตรดไอ้กิตรเลนใบขนอดิยังมือไอ้ขยมพูดจัดตัวนึงเนี่ยเดินเลนไปสมบุกมือจิ้มนู้นเราเป็นอะไรเจ็งนึงมันนึงไอ้เรื่องขบาลบ่เหมือนเรื่องขบาลไม่มาได้ปวดสลับบ่เหมือนเรื่องขบาลไม่กวนกวัดใบบุญเนี่ยเนื้อสงงมหามก็ฮอตฮอตจำใบอักเตียนอ่ะขยมพูดทำไมโดยคณีตีทำไมโดยคณียีคณีสับไอ้บ้านยืงเต้าปั่นตู้ปั่นตู้หุ่นแฟนกับปั่นตู้หน้าเช่นมือไทยเอาไปชี้จนไทยมือหนอกปีนเลยเกียดดับบ่มรามปีนยุบมองบ่มบุญตอนมองปรามมองบุญพลื้อสู้ทับไปชี้ปลอดเกียดเช่นยี่กีสับมีดักน้องกีโดยซาแต่เกียดมีดใบหกกรบกรอนโดยซาแต่เกียดมีดใบหกกรบกรอนเกียดอัดแมนและเฮมละห้ามแมนอัดใบหกด้วยไปชี้จนทำไมเต้ประชีชนขมาอัดสับคุณแฟนได้ซากเมียนใบหุบถ้าชมพูจัดเนี่ยได้เล่นเบสบอลอัดจักรกัดเนี่ยมือจมดูอัดจักรกัดน่ะนู่นเรื่องกบาลน่ะอันนี้เรื่องกบาลน่ะอ่ะเกี่ยห้ามมันอ้อยเชนเองเชนบ่มันเชนอย่างไม่บักโกนใบบุญพรำเนี่ยได้เคลียร์ใบของน้องเตี้ยนั่งบับแมทบุญชุ่งมันอ้อยคือเชนอย่างไม่สบียงอ่ะฮาเมียนลอยเมียนอ่าฮะฮบจอดเมียนนี่กันไรนี่ได้ยืงเต้าปั่นตัวมีดักน้อมดักน้อมแฟสับชั้นน้ำดักน้อมแฟสับชั้นน้ำเต้ากึศให้เมื่อไปชี้ปลอดรุ่นไอ้ถ้าให้ไอ้บ้านก็จะเชยเชยให้สู้กดสู้แต่กดหนักเชยนึงอ่ะแต่ลูกอ้อลูกจับตัวจับใบกดเนี่ยกดอะไรสลับสู้กดมันก็อะไรสลับไปจากเหนือให้ออกลูกเจียญาทอได้ตอดกูกวนนั่งก็คลายสลับติดกันเนี่ยนั่งขี้มีอาหน้ามันคล้ายโควิดอ่ะโควิดคือเฉียบเมรุกดอกใกล้สาหาวสำลับอ๋อมนุษย์โลกตุ้งตังสกอโลกอ๋อรอบรอยรับเรียนเนี่ยไอ้นั่นน้ามันดังจังบอมโอนเนี่ยได้ปราบปราบได้สุดก้มชกเจก่อนเจเนี่ยได้เจนเนี่ยได้เจนยักษ์ขึ้นในเย่พิซซ่ามันมัดนะคือกวดอัดเมียนใส่หุบบะกวดเมียนใส่หุบกวดมันตรอมเชงหมอตีโยลพิซาขยมยีได้โดยขยมจังบะสั้นแต่ประเทศไทยเก็บบัตรให้ไอ้ประเทศไทยเก็บบัตรขยมอัดเมียนไอ้หุบไอ้ขยมสังงอมไหมขยมอัดสังงอมตีขยมจกจัดตัวตกใบหญ้าพอไทยจับตกใบเกทัวบังแค่แต่ซองเปรย์นะดำใบย่อจะบีกรอไอ้บ้านจะบีกห้ามาหกย่อหลอดปวดทำไมปวดบอกโอนนั่นแต่ปราบปราบได้สังคมชกจีขึ้นเลยเต้อแต่ปวดทำไมขบาร์เรื่องปวดทำไมขบาร์เรื่องเหมือนสับแม่นาการแน่นอนเราบอกรอดทาบีบ้านบ้ารอดทาบีบ้านแล้วไปดักบำรามโมลินจังเหยฮะแล้วนึกไปดักบำรามจังเหยไปดักธีรการจังเหยมันไอ้เต้อใจเบียงอ่ะฮะไอ้ไปเชียร์บอสอ่ะแล้วมันไปโยนลุ้นอ่ะนั่งไอ้ก็สู้เป็นกิจกรรมดักเบียงดักอ่ะฮะไตรคอมมีกระปองโยนแต่ลุกชุนไปเชียร์บอสอ่ะแล้วสู้บอมโอนเอาประเทศกาดาสู้บอมโอนเอาสหรัฐอเมริกาเมียนเมย์ดักน้อมนาแต่เก่งแบบวังขนมสถานอภิบาลนั่งแต่ดักเบียงดักอ่ะฮะแต่คอยคลุนไอ้เนี่ยซีแอดจ็อกจ็อกแล้วคุณแฟนว่าบัดประเทศปีใบชนามได้ก่อคุณแฟนมันงอปได้ก็ครูซาคนเจ้าคนสายเหมือนงอบได้ก็มันได้ปวดสลับได้ครูเองมีดใบหกกรบกรอนดักเบียงดักหานลูกอ้อไปเชียบปลอดตายอยู่หูชัดได้ดักเต้าบอกบ้าออกคนชันตายอยู่หูชัดได้บ่งบ่งโอนยังออกนี่ดำนักการนี่เกิดรถท้าปิดมาตรดักเสบียงดักหาจูนไปเชียบปลอดแจ้จูนไปเชียบปลอดมันแม่ดักมันลุกอ้อยไปเชียบปลอดเต้บัดดักมันลุกอ้อยไปเชียบปลอดสู้ท้าบองคนเดชบองอุดยังออกนี่
กดมีนลอยอย่างนั้นติงจังขมายหนึ่งขมายกูเดี๋ยวยิ่งสตับขึ้นบานเฮยมันนุ่ดได้มันสตับการแน่นอนเราบอกคนแฟนก้มตัวเชี่ยกอดกอดเคลียนนะกอดเคลียนสมัยอ่ะโป๊ดนะเราเปื่อยแหละกอดเคลียนตอนลุยก็ลุยไปเกะอ่ะโป๊ดจับใบงบอ่ะเรานี่ดอกเปี้ยเลยเจงไปเชื่อประเคลียนเจงโตก็จับโต๊ดบอมบอนไม่ต้องเชื่ออันนั้นอันนั้นเรื่องขบ่าวโน้ตเราเชื่อเชื่อขบ่าวหุ่นแฟนนักก็ยังความโต๊ดไปเชื่อขบ่าวหุ่นแฟนมันเนี่ยมันเนี่ยมีคู่ขบ่าวเกิดด้วยเครียดอ่ะให้ได้ก็เกิดมันดังยมทลอบลือโดนตาขยมทลอบยืลือเย่ขยมทลอบยืปุ่มได้ขยมเย่เนี่ยแต่ทั่วการจะมวยคนนี้แรกนบลีไซอยู่มือคนนี้ตัดเปรย์อยู่มือคนนี้ยกล้างก่อนเคลียนไปก่อนตัวลุยบ่มโล่งกี้กี่ตอนกี่ท่าขมังกี่ท่าไอ้ไว้ก่อนจอลไว้ก่อนจอลมันนึกแต่เคลียนนะคลาฮานนะมันนึกแต่เคลียนนะคือเจงอ่ะเจงได้ให้มันนึกแต่ไปแอดกรุ๊ปกรอนนั่นแต่เจงได้แต่มีดใบหกพรุ่งนั้นจะเจ๊งได้พิจารณาติดต่อออกลูกนั่นได้เจ๊ทางปรดขมายขบาริงมั่งอัดรถทาบาป่ารถทาบาเพลือดักนอปฏิสัยดักน้ำกรอนแต่ลุยดับใบเตรียมช่วยไปเชื่อปราบปนังเหมือนการพ้องนั่งนะก็เต็มมือจังอดโดยคลีนนะแต่จะคอนโทรปุแต่เฮียนปุสมัติเกตปุอัญญาทอตัดไปชีบรถสมุกอะสมุกตัวเป็นจ่าคลีตีตัวเป็นจ่าคลีตีบางคนอันมือทานพิปเป็นหนึ่งไงกอดจังได้อะเราเนี่ยอุติฮอตันสับห้ามจ้องไม้ก็เมียนหุบก็เมียนหุบใส่ไตรคอมีกับบ้องเมียนฮกอาสะพานอัดเจงปีประตบเต้นงกุยลายกับบ้านเต้นงกุยเจคนแฟนกับบ้านเต้อ๋อแต่เจงอย่างนั้นเต้อ๋อจะเมียนใบฮกปันใต้สะพานจะเพื่อการเพื่อเองนึงดอยซาเต้เขาว่าขาดให้จ่อเราได้ปรับขมายกับบงว่าขาดเนี่ยรวมมาไงรวมมาไงยืนคืนเนี่ยแต่เรื่องเอ็ดใจกับบงโตอินเต้แล้วลูกเอ็ดใจก็เหมือนเจงลูกไพเชอร์ก็เหมือนเจนลูกไซก็เหมือนกาลเพื่อไอก็เหมือนบานเจนปีเตะกี่ตัดเจนเตะกี่ไหวจังเวียมันเข้าไอหนึ่งอ่ะปอดเลยนะมันเข้าไอเลยเยอะกว่าคลาดเยอะกว่าจูรูมได้สหกาได้เพราะเด็กสหกาจีบมวยคนแฟนสายเต้าคนแฟนเต้าจุยปวดน้องสถานผิดไปเลยมันออกประมาณเต้ดับบุญไงอ่ะบ่จ้องบัดไอโควิดแหลกคล้องเราช่วยไปเชียร์บราก์ตากับเปียกของเวียนเนี่ยวิตรีเคลียนทัวร์ออมเหมือนนึกเหมือนสตาร์คนแฟนไอ้นั่นคือจังวิมีนไอ้ผมมาทัวร์มีดังน้องไอ้ทั้งทะเลดังซาวดังขมเอาตึงดังเรียดังเชียวดังโป้ดังเตี๊ยบตึงย้อมในเย่ติดอัดม้าเนี่ยจังเล่นจังมั้งโอ้น้องสมดายที่วิอัดเกิดเคยเนี่ยเจ๊ขี่เต้ตะกอมตรอปัวใบชาวนั่นเถอะให้จำมือเราหยบใบไงใบพิจิบรถตัดพิจิบรถจับให้จับมันสัตว์หนักกรอให้หนักกรอโยขี่ตะดักกุกทีจับตาหนุบไปเลยจับกุกมาชั่นน้ำเพื่อการตัวนั่นจับกุกมาชั่นน้ำปีชั่นน้ำตาครูซาดอกบกปุกดหน้ากดครูซาดอกบกปุกดวีเต้าจีอย่างหน้าโยลอดบางคนโยลอดนานาละมือบำรำนานาละมือฉบับเอ๋บัดจับกลายวงพักซีอ่ะนึงโอเคเชิญจับจ้ะกอดเมียนเลยพักซีกอดเหมือนสนับการในนอมระบอบคนแฟนปอนใต้เนี่ยคลักคือดักไอ้วันโยตุลุกดักมอนโยตุลุกดักปลายดักเจ็กมันชนะปีชนะโยตุลุกดำใบติงกอจับคดีปีนใดคือดักปุกเม็ดบานดังเต้
ทานเนี่ยแต่ดักเจยโยตลุกดักมวนโยตลุกดักใส่โยตลุกนั่งจะเจมครูใส่เจมโกนประมาณเนี่ยหูจัดอ่ะบ่าวจับเคลียดังตอนตลาดกาจบกุมชนามกัดตัวตลาดกากัดตัวจบชนามปีชนามจบชนามปีชนามกรอยตาครูสากดโกนกดปปนกดมาได้กดจ้ะก็อย่างไม่นี่ให้ได้เข้มในเยื่อปีสัทธาหนับเพียบปัจจุบันเราปฏิกรรมแบบนี้ขนมปฏิกรรมแบบนี้นี่ปีปัจจุบันนี่จังไม่จำเบอร์ไอตีอเมริกก็ด้อยก็เคยดักบำรามได้โปรตุเกสมาโดยซาแต่เมดนอมคีตูตัวประคายประบีวอดอาฮาหกจกเบียงประจำไงเกิดเกิดกูดาวเกหกครบครอนต่อโปรตุเกสมินเจนอยู่เตี้ยนะขยมเปรียบเทียบหนึ่งปัจจุบันไทยมินจังอ่ะยุบลังสังกัดชีริบแต่เกิดดักบำรามยุบลังสังกัดชีริบอ่ะบัดไงอยู่ไงแล้วก็สังกัดชีริบได้ปันใต้นอกปีเลยตู้โควิดโดยที่นี้เนี่ยประเทศไทยบังกอแหลกแหลกยมโรนเอาเนี่ยยมโรนเอาบังกอประเทศไทยยมโรนเอาบังกอประเทศไทยประเทศไทยอัดบัดเลยนะเฟรนยูเองก็เจ็ดแต่สายประเทศนะฮะประเทศไทยอัดบัดเลยไปเจี๊ยบรถเกตทัวร์ดับน้ำรอซีทอมนะหรือเงี้ยแล้วสมานังตะตู้เตียนกระเตียวมีชารถชาตามดองเพลาลุกประหัดลุกเครื่องบอดพบกรุบมุกต่อทอมนะปันแต่ดอนม้อกี่บัดกระปดคืออัดเมียนทัวร์ดับน้อยช่วยช่วยมาใส่ดอยซาแต่กับตาแต่กี่ฮุบครบครอนนั่นไงกี่เมียนสบียงอ่ะฮะครบครอนฮุบกี่อัดเรื่องกบาลก็คือดอยซาแต่เมียนระบบฮุบระบบบอมปิงกับเปย์ได้แหละโปรดขมแม่ได้ออกลูกมวยจำนวนเชี่ยกวาดนั่งไปจ่อกวาดนั่งหาได้ออกลูกอ่ะยาทอจับตอดกันนั่งคือกอดรอฟีมันจำได้จริงจำกอดได้จริงจำจิตโดนจ้าจริงจำโกนโต้โต้เติบอบปกน้องเนียมเชี่ยวปกนั่งบอมเอิญมือสัตว์กองเกณฑ์จำไอ้กองเกณฑ์กิมิญทาเรืองสนาฮากองเกณฑ์บอมเอิญได้สนับเรืองกองเกณฑ์นี่กองเกณฑ์ยำอันนึงจำบัดดังบัดดังเรืองสัตว์ได้ปานกันหลบลือจักจักหลบเรื่องเตียนเกณฑ์เย็นจ้าแต่ธรรมดากองเกย์เนี่ยมาเราจำถึงมือโกนนั่งไอ้ยีนั่งคือดอโรจำไหนจบตั้งมาจบตั้งโกนแต่ตกใบยียีกองเกย์เมย์กองเกย์นั่งปะพ่อยปะฮานกรุณาญาณก็เราแต่ฮาดอโรจำไหนได้นั่งโดยคณีโดยคณีตกใบเอาปุกเจนเตอร์ตราบานกี่จับตัวเอาปุกเจนเตอร์ตราบานกี่ใบนอเอาปุกเจนเตอร์ตบานตลาคากัดตุ้มชั้นน้ำก็กดเราปะถอยได้ดำใบกับเปี้ยนึ่งชีวิตโกนโกนเราบอกกดนี่ฮะตึกจัดเอาปุกมาได้ตึกจัดเอาปุกตึกจัดเจมาได้เราเมียนตัวนาทีกูถูกกดเราแม้โดยตึกจัดไปชนแฟนเด้ชนแฟนมาแต่สุดใดเนี่ยงอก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 เลยไปในเลียนในเลียนจองคอยลุกดักไตรคอมมีกับปองมีเจนอยู่ตะลุกไอ้นะไม่ได้ออกจ้าคุณแฟนเนาะเรามาเทินาลกโดอ่ะเนาะหูจัดนะบอกอุ้นนะยมหูจัดเราเมียนเทียนกาให้บอกคุณแฟนอัดเมียนเทียนกานี่ต่อตัดตีดนะอัดเมียนอัดเมียนดับนัสไรต่อตัดตีดนะสมโตอัดเมียนนัสไรคุณแฟนจบปวดเงือบปากบ่อยพอรัฐเงือบไปให้นายกไปบ่คุณแฟนนายกไปได้ลูกประเทศซัมซีด่ามาโพงหมอนั่งอะนะสมัยแต่สัตว์ก็วีมันสกได้ออกได้นั่งไอ้สมัยแต่สัตว์ก็วีมันได้สลับนกนองสมบกนกนองรอนนกนองไอ้ได้ที่มันได้สลับดิวีสกจัดเจงรอซีอะมันนึกยืมก็ด้วยคนนี้ตัวใบโควิดใจมอปะไก่ตรอใจมอปะไก่ตรอก็มันนึกเนาจะดาวได้ปัญแต่สำคัญต้องมีดักน้อมดักเมียนลุยวอลเลียนเมียนนี่แหละค่ะดับแบบให้มวยสัตว์เต็มปีเลียนกันละใบเลียนกันละ
อ่านั่งอะแต่เรากระจุนไปเชียบรัดแบบน้องเนียมคนไอเชียอันนับเชียบมาเชียบปุ่มหลายกี้น้องคนแฟนเนาะมันบอกเป็นเชียบกระทรวงเป็นจักรมดักจุนเบี่ยงหันลูกจุนไปเชียบรัดยังไงเต๋อเฮ้ยไอเจ็ดได้คนแฟนไอเชียนอยู่ใบบอกคนแฟนมวยได้ปุ๊บมาดาวเปลี่ยนบอกโอนไม่เพริงบักสังเลยไม่เพย์ดิคนแฟนอัดเมียนวักสังไอแต่จักปรอดดิขมิ้นดิขมิ้นเลยขมิ้นวักสังไอจักปรอดดิคนแฟนจะแต่ตรมกับเรียมไปติงตัวบ้านอ่ะวักสังหมอเลียนปีเลียนดอกนู้นมอกับเรียมจักไปเชื่อปรอดนู้นโยกไอกรันแต่ซ้อมดิหนอไปเลยไปเชื่อปรอดซ้ำมือไปเชื่อปรอดนอมเนื้อพลุกตึกพลุกได้แต่จักมาบอกคนแฟนใส่บ้าขมิ้นวักสังจักแล้วนั่งยังให้บ้านชินโยกใบรังบัดตกมันเอาไปเชียร์ปลอดจะใช้ปีเตะสมบัยนั่งเกินเนี่ยฮัลโหลเมียนหยุดตีนีการจะวัดสร้างไอเทียดออกเนี่ยลูกเทียนซำทีดักมาขนาดนี้เมียนไอคนแสนใส่มาเชียร์สระขบชีดเมียนวัดสร้างไงนะปะไพ่ใครไอเทียดตอนเมียนพ่อวัดสร้างเราจันผลิตกรบเขาเนาะปัดแบบสัตว์เพียบนั่งโดยลูกเทียนกอดบานพ่อให้บอมโอนมือเด้อจังท่าสมใดคนแฟนบอมโอนกมตอนชื่อกมชื่อนี่เย่ต้องกมชื่อเราเมียนไอเทียดนี่ยกใบเราบอกคนแฟนมาดอกไปเลยเมียนไอเมียนกล้าวแต่ปีบัดมาหน่อยไปเชื่อประวัติเจงเราเนาะปากกาบัดตั้งเราตึกเราโกกเราปากกามันตำนาเลยคนแฟนเนาะคลายมือเราปากกาเทียดคลายมือเราตึกเทียดเป็นเชี่ยเต้าคนมันนายเป็นเชี่ยเต้าสาเทียดเป็นเชี่ยเต้าสาวสักหาโอ้ยจ้าเรื่องโควิดปนังก็จะไปเชียไอ้กรบจนถนัดบําไรประเทศไทยด้วยวิมันจะบุกจะบอลดอมหลังตีขยมดำมาทั้งไงมาทั้งไงอันเมียนเคยอ่านยาทอประเทศไทยด้วยวิจะมาจะบุกจะบอลวอลแวกโดยไทยโดยขมายซอดำมาทั้งไงอันเมียนเคยจะเห็นมวยเด้ดำมาทั้งไงเอาบอกไปลิเมียนลิเยียมไอ้ตามพลอยมวยปีมวยปีจีบมาโตตรันจัดตรันละมวยปีมวยปีปนังไงหายวิมได้สู้น้องไม่ขยมปะยำได้คล้ายจูบแต่ไอ้ทรกไม้หยบลางสมาได้ปะเนาะลานต่างให้คนได้บนกระทันจังโอ้ระซาจมเลียดระซาจมเลียดบางครูไอ้จีลานอันตรัพย์อ๋อระซากาปีปานครูไอ้เนาะมาลานดับมาเพย์เนี่ยมาลานดับมาเพย์น่ะต่างให้ต่างร้องจูคือเดียวมาฉลองโควิดฉลองโควิดงบปวดเฮียนงบอาบลีอ้อสมัติใกล้อญาทอนอ้ออัดเฮ้ยบางโอนโควิดนี่โยบายจังประดามตัวเฟรยูกรมโยปอดเมียนไทยจบได้ได้เมียนสู้ทางเฟรยูเมียนพนักงานเมียนนายโยกาเอาประเทศไทยอ่ะเฟรยูสภาพนะไอ้เจ้าเอาประเทศไอ้เจ้าอะไรนะสภาพชัวร์อะไรน้องเต่าลายอะไรนังอ่อยไอ้มือท่าประเทศไทยนั่งกำปองแต่ขวาปฏิเปิดดักจมือโควิดขวาเฮยขวาเฮยขวาเฮยใส่แนมใบใส่ไปเกตี้ไทยเกมันเศร้าโยปอดมีขมายโยมาไซด์ดิปันแต่ขมายดับใบทัวกาปริบเทียบออยไปเชียร์ปลอดคลายออยไปเชียร์ปลอดทัวตามออยไปเชียร์ปลอดดับการตามการแนนน้อมอ่านสักสมดัยเอ้ยคอมโยปอดมีไทยตัวไซด์แต่มันดังไอ้อาสภาพนอนหนังประตูน้ำนกใบขบายประตูน้ำหนังสภาพเดอเจนโจโอ้โควิดนกใบประตูน้ำนกไกลนี่ไกลนู่ประตูอ่ะเราต้องบัดเจ็บบัดเจาะเจ็บริลดานเจ็บประมาณมาไงมารวยปีรวยอ่ะมาปอนปีปอนเนี่ยคลองอ่ะสภาพอัดดังเรื่องไอ้เต็กตู้แดตู้แต่ตู้ระเล่เยอะมากประอยู่ประเทศไทยตู้เคยตู้ระเล่ตู้ดอลล่าจิตปีปอนหนึ่งไทยมาปอนผมเปรย์มาปอนผมใบรอยแต่อ่ะสภาพปูรถไทยดอลทอมดาบ่าสุดได้โอนเนี่ยเยอะตรมตรบ่าเอาคนเชิญบ่งบ่าเอาคนบ่งบ่าได้บ่าสัมผัสในยีเต้าบ่งคอนโทรลในบ่าเอาคนเชิญบ่งปฏิคยมเมตพุ่มยมยมในยีเอาไว้แต่ยมเมื่อเคยได้ครับยมในยีเอาไว้เนี่ยได้ซาแต่ปัญหาบกบกยมเกิดเกิดวีรีพอร์ตหรืออย่างนั้นได้บัดมาบัดบัดเฟซบุ๊กคือผมเปิดไงแชร์ก็บานไลค์ก็บาน
คอมเมนต์ก็มันเกิดไอ้ก็มันยังยังดังออกนี่บางคนไปชิบประคายเข้มจูนดังปีไปดองไอ้จังสำหรับไปชิบประคายทั้งอ๋อเขยิมอัดประตูกอดเต๋อเนี่ยได้เจงหายอัดสับบ่มรามบ่หุ่นแฟนนั่งเขยิมอัดตัวเชี่ยกอดเต๋อเขยิมอัดประตูกอดเต๋อประกอดเคลียนมีในแต่กอดเคลียนกอดเจงหายกอดด่าหายกอดเพื่อดำนาหายบ่กอดมีใจหอบกรุบกรอนกอดมันแต่เจงเต๋อเอลโลบีสภาดไปไปสู่บองไฟบองออกคนชราบองบ่าจังยืมมือจังชมชื่อทางบองโอนไฟขันไฟยังบ่หุ่นไฟมันมีน้ำหนักไฟมันช่วยไปเชื่อประเทศบ่ช่วยรอแต่หนักเมียนได้คนโดยชมเคยโดนมวยข้อรอแต่บุญเตะหนักเมียนหักการใจเบียนใจจะหารอแต่หนักเมียนหนักเมียนใจด่าหนักกรอเป็นกอดโดยอัดบานอัดบานโต้ยแต่ไฟไฟตู้หัวจะมือบ่มันชื่ออาสภาแต่ตึ้งเล่นคลายบ่มรามใส่จับดักกุกให้บ่มโอ้บ่เคลียนเช่นนะเยอะจอมต้องมันเดาปากไก่เดาปากไก่ดูโนปฏิกิริยาลอยเนาะการปฏิกิริยาสลับประมาณเนี้ยนึงรู้สลับแต่จักจะเรียนโดยเมาหยุดนึกเมาหยุดแมนโควิดเต้เมาหยุดชื่อมาอยู่ไอ้แมนสลับแมนโควิดเต้ประเดี๋ยวดักไปโจขนมแต่ในโควิดเยอะแล้วมาหยุดยังข้ามาหยุดมาหยุดยังจะมันได้จำจะตัวขวานมันเนี่ยสลับน้องผู้มาหยุดแปดสับเก้าสับดักโควิดตั้งอ๋อเราดังหยุดแต่ในกลางก็ดักเก้าก็ดักจังตั้งอ๋อดักโควิดให้ประธานไปชี้ประวัติขมายทานเนี่ยได้ตัวดีขนมมันโดนจัตตาเลยสะอ้อมโดนจัตตาเลยสะได้เก็บผมโม่ตัวดักน้องขนมมันโดนหรือก็ด่าน้องตีเป็ดนะกิจฐานด้วยอัดเมียนไอ้เด็กกิจฐานฉลองปั้นได้ด้วยกิจฐานกดบานดอนมาขยมคอลมายีเลนมือขยมเด็ดกิจฐานเมียนไอ้เด็กกิจฐานกดโควิดแต่กดอัดออยมันใจชิมหกกดเลยกดท้ากดฟลุกเก็บกระสุนสกัดบาดท้ากดโควิดต่างประเทศต่างปนกดคอลมาขยมกดท้าอัดเมียนกระไรไอ้ทุ่นงอผมปัญญากดกันตั้งจะมอกกระดาษใส่รู้ระบบกรมนำไปก็ตั้งมอกกระดาษใส่กรุงดาวที่ตัวนี้ก็โควิดได้จะให้บัตรผู้อ่อยตัวเล็กต้นในต้องไปล้างการชีลำดับเรื่องนี้เวชีเรื่องนี้ชีปัญหามือได้ยืนได้ยืนตรวจเกิดปัญญาดับไปน่ะสลับเนาะสลับภูมิหน้าในพับสลับกระแบภูมิยอมน้ำมวยได้บาสลับมวยประจุตะเป็ดสลับไปได้มวยป้านี่กระทาโควิดได้นกคางนอกสลับน้ำสรุ่ยหรือกระจายใจพอเดือนแต่สลับมวยนกเป็ดพอลีนึงสลับมวยให้เซนที่นึกสลับหน้าในนกปริเวนไอ้หน้าในนกสลับปัตย์เนี่ยแดดตะโจดเชียบมาขนมมาโดนจัตตาลาสักเชียดงอ๊อกให้ดาลัยจำไล่เดี๋ยวบ้าปูควัดคือกอดท้าอัดมีนไอ้งอตีอันมีไอ้งอันมีไอ้ตรุ่มอันมีไอ้ปัญแต่เคยโควิดด้วยหน่อเบรกด้วยนกการหน้าด้วยนกไอ้ใบของปูหมดนะก็ดาวปรีผมบูมหมดปรีมุกไอ้คลังจังตัวดาวคลังไปจะมีลองดองซาประมาณนี้เนาะยำเบอร์ยำคอหลอกกอดไงมุ่นอมเพราะอมใส่โกนกอดมวยเด็ดใบเนี่ยกอดคลองโควิดกอดเติมชีกอดเติมชีกอดท้าผมบ้านนักมวยโอ้โควิดกอดหน่อเบรกแต่ชาวบ้านใจชิมกวาดเลยกวาดนักสหาเราหนำเลยก็ถ้าผมหมดอะไรนี่ใบเนี่ยวิกดาวว่าหนำใบประเทศโควิดตกทำไมมีไออันนี้แต่ไอโจลเด็กเล่นจักรตูดสับลิงเกมไม่เท่าไหร่เลยนะติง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 เล่นเกมนะครับเด็กเลือกเชิงมือเต่าขึ้นกอลโฟลเพอร์เพย์ยังเหรอฮะนั่นโควิดตกทำไมยังเมื่อบ่าวโอนไปเชื่อประคำไม่ในห้างกับฮาวทาโควิดในโยบายปั้นได้เยอะเหมือนปะเดซ่าทาเมียนโควิดได้สกมัยวิมีดแต่บ่าวบ่าวโอนคลายโควิดคลางปีสู้ท้ากับเป๊ะระบบบ่าวโอนปัญหาชีวิตเพียบระบบบ่าวโอนบ่มนอลตันนี้เกี่ยบดอสมาเนี่ยนู้นแต่บักระดับเต้ตันนี้เกี่ยเกี่ยวอัดบัดเต้บัดแต่เพลาบัดแต่ซาบัดแต่กะไลโรซีบัดแต่หมุกระบบบ่าวโอนแต่ตันนี้เกี่ยอัดบัดเต้ดอลไงดังเถิดบ่องดอลไงดังเถิดบ่องดอลได้
นี่เปิดนะบ่าวนะยิ่งเปิดนะยิ่งเปิดนะมาขมแดดใหม่สลับมนการโควิดเตี๋ยบองสภาดง่ายบองบางขยมกรอมันได้บานอ่ำน้อยตีบานแต่ใส่คณีกีเนื้อจะกลับปิดในสายจำไล่บ่บ่โอนอ่ะอากุนบ่สายจำไล่บ่บ่โอนมาตีบานอากุนมีคุมมีภูมิจะไปแข่งมันยืงนักกรอเปิดประกอบได้บานอ่ะบ้างนักกรอเปิดประกอบตั้งเต็มเต็มจงคอยจิตแตกช้อนแล้วมันกี่โยต์ถึงกลุ่มกลุ่มกันก็หลับยังเตอร์เทียนกาคนแฟนแบบนี้ปวดรัดจำมือเด้อเหมือนสัปดาห์เด็กเดินคืนนี้ขยมในเย่พิซซ่าเหมือนแมนกับรีมคนแฟนเลยบ่มันไปยับไปยั่งกึดกูลุกนี่แหละกาช่วยไปช่วยปวดรัดเต้บัดติดติดไปช่วยปวดรัดรับแต่มุกแต่คนแฟนอ่ะบ่าติดติดดันมุกแต่คนแฟนยืมมือวิดีโอไงมันเคยเนี่ยยืมมือวิดีโอไงมันเคยติดติดดังกลมคลังชิมวยโบราณกลมคลังชิมวยเนี่ยดักบายนี่มันสมัยอปอดนะสมัยนี้อาจจะพาดไปยุบไปเชื่อโบราณติดไปเชื่อโบราณกดอัดบายแล้วเมรัดพูดตามมวยสภาต้องตกแต่มุกแต่คนแฟนรบบายหุบปรับขมวยพาดในเรื่องก็เพลาดูจีคืนแมนเตนหนึ่งพเนจรเฮ้แล้วพูดมาเคยจะมาจะมาหนอบ่าเคยจะมาจะมาเงินกุยกีติดเกมจะไอ้ลิงนักการโควิดลิงเกมธรรมดาเมียนแต่ประกันประกันนี่นะอันไอ้ดิ้งเชียตูเล็กกัดตูเล็กมาทั่วบาปทำไมมันออยซีเต้นังไงจะกลับก็ได้ให้บ่าวโอนออกนี้กัดจานาเต้นะคุณแฟนประกาศลงเสบียงบ่าวโอนนามเมียนเลยติงเสบียงฮาคุณแฟนคลาสเนี่ยฮะบ๊อบโอนเนี่ยมือหมกอ่ะประกาศลูกเสบียงอ่ะอัดตู้หลอมคนแฟนไม่ใช่อ่ะบ๊อบโอนใส่ใส่ทั้งคนแฟนดักมีไตรคอบีเจนอ้อปะหุโยตะลุ่ะคนแฟนคลายชีตะแกะอ้อตะแกะปะหุตะแกะไตรคอใส่ใส่เด็กเด็กโยตะลุ่ชุนบีเจนประดับเตี้ยมาจำดาวตะติ้งเนี่ยโยบายดำใบกับมอยคลองโควิดบอกคนแฟนดักไตรคอดักบีจิงดักพ่อดักเบลบะเมียนเขมิงเขมิงดักกรอชควบกรอกกรอบโยตะลุ่ยติดดักเรียมโยตะลุ่ยติดติงคนแฟนเธอโยบายนักไงบอกอ้นเตรียมตัวลุยติงไม่จำเจนบีเตี้ยเต้โอ้ยลูกไอ้ลูกขยมเหล่านี้เคยไปยุดดักไตรคอโยตะลุ่ยซอกเหล่านี้เราเนี่ยเคยไปยึดดักไตรคออย่าตะลุ่ยดิฮุนแซนเนี่ยยกบายฮุนแซนดักไตรคออย่าตะลุ่ยดักกออย่าตะลุ่ยจุนไปเชียบรัดก็มาไปเชียบรัดบาดเด้อนะช่างเศร้าจะเกี่ยวนั่งไงอุ่นสัพพานาบ้านเลยแม่นบ่ไม่บ้านเด้อคนแฟนเธอชมวยอย่างนึงชมวยจูนดูชมวยจูนดูแต่ข้อลุกจะนิ่งกระบาดกะไตรคอทลอบปีปวนยังหลบบุญคนแฟนหลบบุญปวนอะไรอย่างนั้นบานกระบาดกะหลังเปะกระดาลอะไรอย่างนั้นอ๋อใส่กูผมมวยเมินอะไรอย่างนั้นฮุนแซนอัดลุกไทยดิในเกดิลุกบ่ายเมินในยังปวดเมินในยังเด้อจะในกบากะยี่ฮุนแซนมีดักน้ำจำไล่จำไล่หมอให้สู้แต่ปรัดบันลุยเอานาติงบ่าฮุนแซนเคยเนี่ยเด็กขนมกุกไปสออัดฉลองโควิดกอดเหล็กหนึกเนี่ยเด็กกุกเมียนดำบายออยซีซอกอ๋อบ่าบ่ากัดเมียนนึกเนี่ยเด็กกุกเมียนเนี่ยดำบายออยซีซอกเบอร์จังอ
ขยมท่าเรื่องนี้ได้ขยมยีได้เรื่องดำนอสไลวิธีนักการดำนอสไลวิธีนักการมันต้องมีดำนอสไลขยมยีมาจอดนี่คือดำใบไอ้เนี่ยขมิ้นเนี่ยได้โจรมาออยไอ้เนี่ยอัดไปจีอัดเช่เสียซาได้เนี่ยดินเนี่ยการจิตคนขมายบอมโอนอมริจนาการดาเนาะคือเจ้าซอหลังลุนเอ็นโมเนี่ยโอ้เหมือนกูน่ะเนี่ยช่วงเชื่อทางโพรสขมายใส่ขันใส่นั่งกอดตรอมัดบานเนี่ยกอดหนึ่งเมียนกลางเงือบไปบะยังเมื่อเคยนกนองเตะหรือเวงเตะจูหลังเอ็ดกอหมอนะรองจำมันน้อยสันดักปุกกดกงเราเลยไปปุ๊กโยมันลวกเราคนนี้อัดเลยติ้งยังไปเวียนเหมือนแม่ดักนอกกีขนมเตี้ยหรือเวนึงอัดเมียนเลยติ้งถึงอ้อเต้เมียนอัดติ้งปัดได้จะปุ๊กเนี่ยได้อัดเลยนู้มันมือหมดเนี่ยได้ติ้งบานให้ไอ้โป๊กมาดอเปลี่ยนเนี่ยขนมเปิ้ลเนี่ยเนี่ยทวีการุงจะกัดดีคนแฟนอัดไอ้เจนจะน่าต่างอ้อคนแฟนอัดไอ้เจนจะน่าต่างอ้อนกขนมปัดแต่นกขนมปัดตบจวนลังจังประตบชวนเอาแต่ย้อนลอยเอาแต่บังไคลตึกเพลิงระดับแล้วให้กอดเด็กเนี่ยนั่งอัดกลางงี้กี่เรียงตบมันอ้อยแต่หน้าถังอ๋อบ่อัดเรียงจังอ่ะกอดแต่สระอ้อยกอดแต่ใบขี้มวยปุ่มมาได้อ่ะบ่ปุ่มมาได้บานเพื่อใส่บานเสากรองกอดหกชีกระดามชิงแกบยอมหกประจำทั้งไงจ้อนพนมเป็นชีกระดามชิงแกบไปหน้าเราเตยเรากระดามไปหน้ากอดเอาแต่ขนมเตี้ยดับแมตบุญชุงเอากอมือจำน้อยสันได้ดาลับน้อยสันได้ได้โยโมเมียนไอ้ลุ่นน่ะได้ปวดสลับปะเปลี่ยนเลยฮะนะเงี้ยที่หยบปรึกดาลไล่บังประตูเตี้ยหยบปรึกดาลไล่บังเพลิงเตี้ยกัดนี่กัดนู่จะจับจะหายเตี้ยกัดมือดอกบางคนไปเชื่อมรัดขมายตบเตี้ยมาเนี่ยกบงปื้อเก็บบัดพรมแดนพรมปื้อกระดาลเก็บบัดพรมแดนกระดาลตะแก้วเก็บบัดพรมแดนตะแก้วแคดมือจมลุกเก็บบัดต่างอ๋อจังเกิดไหมจังน้องน้องดับแมตบนชุดงนั้นคุมกวาดนั้นเอ๊ะมันเอาตรอกใส่ไปหาได้ตรอกใส่ชีกระดามชิงแกบจำชีวิตบ้านนะหกเสากรองอ่ะยอมเดาขมิ้นลอยหกเสากรองเต้กากยอมมาตอนมาไทยลอยยอมหกเดาตรอกใส่ทั่วใส่ตกเสาคลาลูกคลาหกเสากรองอัดเลยติงหกเดาชีกดามชิงแกตามโอตามสตึงอะไรยังเต้ารกบ้านเลยจอดอกพนมเป็นนี่มินเสากรองอ่ะนะเสาอังกอติงหกกอกโลบ้าจิบิซูนิมิงบังโอนยังออกเนี่ยออกคนนะบังโอนเนี่ยเขียมลายคลายด้วยบ้าลายคลายคลายบังโอนนะจำจุกนี่ไปเรียกกักรอยไอซ์ไอซ์จ้ะเราไปเลยยมเมียนปอดเมียนทำไมไงในหินเยี่ยมปีปัจจุบันเพียบเราปฏิการมาเชียกรอมกรอยปีวิธีนาการเราบอกคนแฟนมาเชียอย่างเมืองมัดเต่าเสาคาเต่าโกนกราวคอเราบอกคนแฟนคือคนมันแน่ไอ้นึงไอ้สำหรับคนแฟนนึงดึกยมบานทุลกบานตะเซนจังตกใบแต่บัดแคดกรองบัดปฏิต่างมูลมาชั่งปีชั่งก็ครูสร้างคนแฟนมันได้ปวดสลับได้ยังเนี่ยได้โพสลับคือโพรดขมายบ่ฮุนแฟนเหมือนเมียนดำนอสไลเต้คือโพรดขมายประกอบจะรู้ครัวประกอบได้โพสลับให้ยังเอาไว้เด็กยมยีนี่คือปัจจุบันเพียบเอาปฏิกรรมมาชี้โพรดขมายกับปงแต่รู้ครัวโดยการอัดเคลียนครัวตุลพึกกลอยปีโควิดดับบล็อกตุ้ดในตลาดเอากรรมมาชี้ให้ขยมกับทุกการเปรียบเทียบในประเทศไทยบาทสมเอาคนสมจิบริบลีทวายบังคมเรียบกันนาคนจักรกบองจำจุกนีไปเรียบกักร้อยจมูกบังโอนจมูกจีดทำไมต่างขนมต่างกราบเตะสมอคนสมจมูกเรียบ